క్రిస్మస్ పండుగ వేళ అమెరికాలో శీతాకాలపు మంచు తుఫాను జవాను గజగజ వణికిస్తోంది. ఇక తీవ్రమైన తుఫాను బాంబు సైక్లోన్గా పిలుస్తారు. టెంపరేచర్లు కొన్ని ప్రాంతాల్లో -20 నుంచి -48 వరకు పడిపోతున్నాయి. దేశవ్యాప్తంగా కురుస్తున్న విపరీతమైన మంచు హైవేలన్నీ క్లోజ్ అయిపోతున్నాయి. వేలాది వాహనాలు ఎయిర్పోర్టులోనే ఆగిపోయాయి. బయటకు వచ్చే పరిస్థితి లేక ప్రజలు క్రిస్మస్ ప్రయాణాలు కూడా మానుకొని ఇండ్లలోనే ఉండిపోయారు. మంచు తుఫాను కారణంగా 15 లక్షలకు పైగా ఇండ్లకు కరెంటు సప్లై నిలిచిపోయి అనేక ప్రాంతాలు అంధకారంలో జనం ఉన్న పరిస్థితి ఉంది. అనేక రాష్ట్రాల్లో టెంపరేచర్లు -డిగ్రీలకు పడిపోవడంతో జనజీవనం పూర్తిగా అస్తవ్యస్తమైంది. పైపుల్లో నీరు సైతం గడ్డకట్టుకుపోవడంతో వాటర్ సప్లై కూడా ఆగిపోయింది. దీంతో చాలా ఇబ్బంది పడుతున్న పరిస్థితి. ఏటా ఈ సమయంలో నార్మల్ టెంపరేచర్లు ఉండే దక్షిణాది రాష్ట్రాల్లో కూడా చలి తీవ్రత పెరిగి జనం నానా అవస్థలు పడుతున్నారు. We do it!